గవర్నమెంట్ రైతు బంధు ఇస్తుంది, పిఎం కిసాన్ వస్తుంది, అన్నీ వస్తున్నాయి. అయినా సరే రైతులు అప్పులు ఎందుకు చేస్తున్నారు? ఏం పండించాలో చెప్పరు, ఎలా పండించాలో చెప్పరు. వాడే తిప్పలు పడి పండించుకొని రోడ్డు మీద బారపోసుకుంటున్నాడు. నాకు తెలిసి మన రాజకీయ నాయకులు ఎవరు రైతులు బాగుపడాలని కోరుకోరు అనుకుంటా. మనము సక్సెస్ఫుల్ గా డివైడ్ అయిపోయాం. కులం పేరుతోటి, మతం పేరుతోటి, ప్రాంతం పేరుతోటి, అన్నిటికన్నా ముఖ్యంగా పొలిటికల్ గా. మీరు సింగపూర్ అంటే ఏం చెప్తారు? క్రమశిక్షణ, సివిక్ సెన్స్. భారతదేశం అంటే ఏం చెప్తారు? తాగుబోతూ, తిరుగుబోతూ, చదువులానోడు ఏదో యాక్సిడెంటల్ గా సూపర్ స్టార్ అయిపోతే వాడి సినిమా చూడటం కోసం చచ్చిపోతాం. ఒక రాజకీయ నాయకుడు జనాల్ని లారీల్లో ఎక్కిచ్చేసి ముడి సరుకులాగా ఊరక చూపించుకోవడానికి తోలితే, పందుల్ని ఎద్దుల్ని తోలినట్టు ఆ లారీలెక్కి సారాయి తాగి బిర్యానీ తిని ఆ మీటింగ్ కి పోయి చచ్చిపోతాం. అంటే ఇంత ఖాళీగా, ఇంత విలువ లేకుండా పడున్నామా మనం?